สบายดีทุกคน วันนี้ข่อยสิมาบอกเนาะ วิธีขุดจีน่าย สังเกตมึงเด้อ บ่แม่นขุดกับปูได้ ขุดต่อไป ขนาดฮูมันสิเสีย เห็นบ่นี่ อันนี้ฮูขุดจีน่าย ปกติมันจะตันไว้ ขั่วก่อน ขั่วหาฮูมันไป นี่ เห็นฮูแล้วขุดตาม อยู่ กรณีแบบนี้มันบ่เห็นมันบ่ มือนี่ ค้นหา มันไปทางใดสินี่ เห็นบ่ หลังจากเฮากวดแล้วเอามือค้นไป ฮูจีน่ายมันจะมีสองฮู มันจะมีฮูไปซ้ายไปขวา ตามเบิดสอง เฮาบ่จักว่าสิฮูใด อันนี้ฮูขึ้นบ่จัก แม่นดีฮูขึ้น ฮูลงอยู่ไสบาดนี้ หาฮูลงอีกแล้วบาดนี้ จั่วสุดบ่จัก เบิด ตัวนี้มันออกไปแล้ว ฮูเปล่า มาควยนี่บัดนี้ ตัวนี้สิบ่มีฮู บ่มีฮูตัวนี้ จักแม่นอยู่บ่ได้ควยจีน่ายนะ คนเบิ่งนี่ เดี๋ยวเห็นบ่ นี่ เฮาขั่วเบิ่งเห็น นี่ ฮูลงไปเห็นบ่ หลังจากเห็นฮูแล้ว เฮาค่อยขุดตามมันไป คันมันฮูเริ่มสิเสียแล้ว มือจกไป จกตามไป จกตามไปเรื่อยๆ ย้านฮูมันเสีย มันมีฮากไม้ ฮูนี่มันจะมีฮูซ้ายฮูขวานี่ ฮูทางนี้ฮูหนึ่ง ฮูลงไปทางนี้ฮูหนึ่ง เฮาก็ตามไป ตามมาสุดแล้วแป้วเขาเอิ้น มันบ่มี ขุดฮูนี่มัน มันจะห่างจากฮูแป้วมันประมาณคืบหนึ่ง ง่าย เอามือกล้อง เมื่อกี้ก็บ่เห็นซ้ำ จะไปเหี่ยมึงเพียง เอาไปไว้บัดนี้ จื้อไว้ ยังก็ว่า เอ้ย ต้องให้เงิน 20 ปีแล้วจังว่าให้เทื่อนึงเป็นไร อันนี้ของหนึ่งตัวนี้ พอเท่าเดินนะโชค มาตัวนี้ของหนึ่งนี่ ไทยกับค่อยนะโชค ตอนงานอีพอนนะ มา มีบัตร MOU แล้วก็มา เอ้า อะไรกูเห็นนะ ไม่เดี๋ยว หัวสอง หัวสอง มันตอบนั่นน่ะ ก็ค่อยก็ไปต่อบ่ได้แล้วเว้ย คนใด ร้านอีนี่นะ ลูกพอเท่าเดิน เราพูดเรามานั่งลิ้นไพ่กับเขาเด็กน้อย สันเทลงโลด เดี๋ยวอารมณ์มันก็อันนี้เลย ฮ้อนบ่ 20 30 สอง สี่ หก 8 10 ฮ้อนอยู่ 30 โต ตอนนั้นว่าเขาอันนั้น เอาอันนั้นน้อยมา เอาคันสามน้อยมาค่ะ ใส่เรียบร้อย ได้ 100 กว่าโต ไปหาคนได้ 100 โต หาคน